వాల్స్ మొత్తం 16 1 2 3 4 5 6 7 8 9 10 11 12 4 సిలిండర్ అని చెప్పాము. అది కాదు దీంట్లో వెళ్ళినట్టు ఏది అడ్జస్ట్ ఏది అడ్జస్ట్ ఓన్లీ తీసుకున్నాం ఇది ఎగ్జాస్టా ఈ రెండు ఎగ్జాస్టా ఈ రెండు వెళ్ళినట్ట అవును. ఈ రెండు ఒకేసారి అవుతాయి ఈ రెండు ఒకేసారి అవుతాయా కిందకి టీడీసీ నుంచి బీడీసీకి వెళ్తుంది కదా సిలిండర్. సపోజ్ కిందకి వస్తుంది వేరియబుల్ టీడీసీ నుండి బీటీసీకి వచ్చింది ఇది వెళ్ళినట్టు ఇది ఎగ్జాస్టా అంటే ఏడీసీకి వెళ్ళినప్పుడు ఎగ్జాస్ట్ ఓపెన్ అవుతుంది. ఎగ్జాస్ట్ ఓపెన్ అవుతుంది ఏది ఎగ్జాస్ట్ ఇది ఓపెన్ అవుతుందా రెండు ఓపెన్ అయిపోతుంది రెండు ఓపెన్ అయిపోతాయి రెండు ఒకేసారి రెండు ఒక టైంలోనే కదా చూడు ఇదో క్యాంప్ పొజిషన్లో ఏదైనా వాళ్ళు ఎగ్జిస్ట్ వాళ్ళు కాదు లేవు అదే మరి అదేంటి ఓపెన్ అవ్వడం ఏంటి ఒక టైమింగ్ లెక్కెట్టుకోవాలి దాన్ని నీకు తెలియదు. దానికి ఒక మ్యాక్స్ ఉంటుంది దానికి నీకు తెలిసి ఉంటుంది. ఇందులో ఏ ఇన్వర్టర్ వాళ్ళు ఏ ఎగ్జిస్ట్ వాళ్ళు ఈ ఇన్లెక్ట్ వాళ్ళు ఈ అడ్జస్ట్ వాళ్ళు